aspirants, this is Rajalakshmi. Today we are going to discuss about the nature of teaching and the phases of teaching and the structure of teaching. అంటే బోధన యొక్క స్వభావము, బోధనలోని దశలు, phases of teaching and structure of teaching అంటే బోధన యొక్క నిర్మాణం. దానిలో వేరియబుల్స్ ఉన్నాయి, ఇండిపెండెంట్, డిపెండెంట్ అండ్ ఇంటర్వెనింగ్ వేరియబుల్స్ స్ట్రక్చర్ ఆఫ్ టీచింగ్లో. అట్లాగే మనకు బోధన దశలు, ఫేజెస్ ఆఫ్ టీచింగ్లో కూడా 3 phases ఉంటాయి. సో ఇది బోధన యొక్క స్వభావము లేదా బోధన యొక్క నేచర్ ఆఫ్ టీచింగ్ అని చెప్పొచ్చు. సో ఇదేం మీరు బైహార్ట్ చేయాల్సిన అవసరం లేదు. ఇందులో జనరల్ క్వశ్చన్స్ని మనం ఎక్స్పెక్ట్ చేయొచ్చు. సో ఐడెంటిఫై ది రాంగ్ స్టేట్మెంట్ ఆఫ్ నేచర్ ఆఫ్ టీచింగ్ అని అడగచ్చు, లేదా ఐడెంటిఫై ది రైట్ స్టేట్మెంట్ ఆఫ్ నేచర్ ఆఫ్ టీచింగ్. సో విచ్ ఆఫ్ ద ఫాలోయింగ్ స్టేట్మెంట్ ఈస్ నాట్ కమ్స్ అండర్ ది నేచర్ ఆఫ్ టీచింగ్. అంటే దిగువ ఇవ్వబడినటువంటి, క్రింద ఇవ్వబడినటువంటి స్టేట్మెంట్స్లో, ప్రవచనాలలో బోధన యొక్క స్వభావముకు సంబంధించినది ఇది క్రింది వాళ్ళలో ఇవ్వబడిన వాటిలో బోధన యొక్క స్వభావానికి సంబంధించినది లేదా సంబంధించినది, బోధన స్వభావం కానిది, బోధన స్వభావం అయినది, ఇలాంటి ప్రశ్నలు ఇచ్చినప్పుడు జస్ట్ ఒకసారి మీరు రిఫర్ చేస్తే యూస్ఫుల్గా ఉంటుంది. అదర్వైజ్ మీరు ఇది బైహార్ట్ చేయాల్సిన అవసరం లేదు. జస్ట్ ఒకసారి విని చూసుకుంటే ఎనఫ్ అనమాట. సో ఇన్ నేచర్ ఆఫ్ టీచింగ్ వీ హ్యావ్ సమ్ పాయింట్స్. ఫస్ట్ వన్ ఈస్ టీచింగ్ ఈజ్ అన్ ఇంటర్ ప్రాసెస్. బోధన యొక్క స్వభావంలో, అంటే బోధన యొక్క స్వభావం ఎలా ఉంటుందో కొన్ని పాయింట్స్ ఉన్నాయి, ఇవి మీరు ఒకసారి చూడాలి. ఇందులో చూడండి, టీచింగ్ ఈజ్ అన్ ఇంటర్ ప్రాసెస్. సో ఇంటర్ రిలేటెడ్ ప్రాసెస్, ఇంటరాక్టివ్ ప్రాసెస్. ఇంటర్ ప్రాసెస్ అంటే బేసికల్లీ టీచింగ్ ఈజ్ ఇంటరాక్షన్ బిట్వీన్ టీచర్ అండ్ స్టూడెంట్ యాజ్ వీ డిస్కస్డ్ ఇన్ ఎర్లియర్ క్లాస్. ఇంతకుముందు మనం డిస్కస్ చేసిన విధంగా బోధన అంటే ఉపాధ్యాయుడు విద్యార్థికి మధ్య జరిగేటువంటి పరస్పర చర్య. సో ఇక్కడ కూడా టీచింగ్ ఈజ్ అన్ ఇంటర్ ప్రాసెస్ అని చెప్పినప్పుడు ఇంటర్ ప్రాసెస్ బిట్వీన్ స్టూడెంట్స్ అండ్ టీచర్. So always teacher have to present some sort of content in front of students. That's why teaching is interaction. Teaching is a process of interaction between teacher and student. That's why teaching is an inter process. This is not isolated process. Next, అంటే బోధన అనేది ఉపాధ్యాయునికి విద్యార్థికి మధ్య ఉండేటువంటి పరస్పర చర్య. ఇది బోధన యొక్క ప్రాథమిక స్వభావం. నెక్స్ట్, టీచింగ్ is both an art and a science. Yes, teaching is an art. ఉపాధ్యాయుడు కళాకారుడు అని అంటారు, ఆర్టిస్ట్. మనకు మెథడాలజీలో కన్నింగ్హామ్ అనేటువంటి ఎడ్యుకేషనిస్ట్ టీచర్ని ఆర్టిస్ట్తో పోలుస్తాడు. సో టీచర్ ఈజ్ ఆర్టిస్ట్. ఎస్, టీచింగ్ ఈజ్ అన్ ఆర్ట్. ఆర్ట్ అంటే కళ. అవును, బోధన అనేది ఒక కళ. అంటే మెకానికల్గా చేసేటువంటి ఒక మెటీస్టిక్ వర్క్ కాదు, అంటే యాంత్రికమైన చర్య కాదు. ఇది కళాత్మకమైనటువంటి చర్య. ఎందుకు అంటే మన యొక్క మెటీరియల్ అంతా కూడా మనుషులు ఉంటారు కాబట్టి, అంటే విద్యార్థులు సజీవంగా ఉంటారు, లివింగ్ ఆర్గానిజమ్స్ కాబట్టి వాళ్ళకి ఒక హెరిడిటీ ఎన్విరాన్మెంట్ ఉంటుంది కాబట్టి వాళ్ళని హ్యాండిల్ చేసే విధానం. అందుకే ఇండివిజువల్ డిఫరెన్సెస్ని మనం కన్సిడర్ చేయాలి అంటాము. అంటే క్లాస్లో 100 మంది ఉంటే 100 మంది పిల్లలకు 100 రకాలుగా వాళ్ళ యొక్క మేధస్సును బట్టి, వాళ్ళ యొక్క సోషల్ ఎకనామిక్ బ్యాక్గ్రౌండ్ని బట్టి ఒక స్టూడెంట్ని ఒక టీచరు హ్యాండిల్ చేయటం అనేది మనం ఎక్కడా కూడా ట్రైనింగ్లో కూడా ఇండివిజువల్గా ఇలా ఉంటే ఇలా చేయండి అని ఉండదు, జనరల్గా ఉంటుంది ట్రైనింగ్. నెక్స్ట్, ఆర్ట్ అండ్ సైన్స్. ఎందుకు టీచింగ్ సైన్స్ అంటాము? సైన్స్ ఇస్ నథింగ్ బట్ సిస్టమాటిక్ యాక్షన్. అంటే బోధన అనేది ఒక వ్యవస్థీకృతమైనటువంటి కార్యక్రమం కాబట్టి బోధనను సైన్స్తో పోలుస్తారు. బోధన అనేది విద్యార్థితో హ్యాండిల్ చేసేటువంటి కార్యక్రమం కాబట్టి బోధనను ఒక కళగా, ఆర్ట్గా పోలుస్తారు. ఇతర రంగాలకు బోధనా రంగానికి మధ్య ఉన్న డిఫరెన్స్ అదే. మనము వ్యవహరించేది విద్యార్థులతో, అంతేగాని నాన్ లివింగ్ మెటీరియల్తో వ్యవహరించాం కాబట్టి బోధన చేస్తే ఏ ఉపాధ్యాయుడు సక్సెస్ఫుల్గా టీచింగ్ చేశాడు అంటే ఖచ్చితంగా ఆ టీచర్ ఆర్టిస్ట్. అంటే కళాత్మకత అనేది కొంత ఉంటుంది. సో బోధన అనేది ఒక కళ మరియు ఒక సైన్స్, సిస్టమాటిక్ యాక్టివిటీ కాబట్టి. నెక్స్ట్, టీచింగ్ ఈజ్ అ డెవలప్మెంటల్ ప్రాసెస్. ఎస్, always teaching is useful for all-round development of the child. So cognitive development and affective development, psychomotor, and all kinds of social development, emotional development, skill development, intellectual development. So all kinds of development of the child. That is the main aim of teaching in India.
మామూలుగా భారతదేశంలో చూస్తే కూడా విద్య యొక్క ముఖ్యమైనటువంటి గమ్యము లేదా ఉద్దేశము అంటే ఏం చెప్తాము, సర్వతోముఖ ఆల్ రౌండ్ డెవలప్మెంట్. సో ఆల్వేస్ టీచింగ్ లీడ్స్ ది డెవలప్మెంట్ ఆఫ్ చైల్డ్ ఇన్ ఆల్ యాంగిల్స్. బోధన అనేది విద్యార్థి యొక్క జీవితంలో దేనికి దారితీస్తుందంటే అన్ని కోణాలలో అభివృద్ధికి దారితీస్తుంది. సో టీచింగ్ ఈజ్ ఏ డెవలప్మెంటల్ ప్రాసెస్. నెక్స్ట్, టీచింగ్ ఈజ్ కంటిన్యూస్ ప్రాసెస్. ఈజ్ ఇట్ కంటిన్యూస్ త్రూ అవుట్ లైఫ్? నో. అంటే బోధనా లక్ష్యాలు సాధించే వరకు కూడా కొనసాగేటువంటి చర్య కాబట్టి టీచింగ్ యొక్క స్వభావంలో దాన్ని కంటిన్యూస్ ప్రాసెస్ అంటారు. నిరంతర ప్రక్రియ. ఎప్పటి వరకు నిరంతర ప్రక్రియ? అప్ టు అచీవ్మెంట్ ఆఫ్ ఎడ్యుకేషనల్ ఆబ్జెక్టివ్స్. విద్యా లక్ష్యాలను సాధించే వరకు కూడా బోధన అనేది నిరంతరంగా కొనసాగేటువంటి ప్రక్రియ. సో టీచింగ్ ఈజ్ అ కంటిన్యూస్ ప్రాసెస్ until achievement of educational objectives. Next one, teaching is a process of guidance. Yes, teacher is a leader, teacher is a guide, అండ్ టీచర్ ఇస్ ఎ ఫ్రెండ్. ఒక రకంగా టీచర్కి చాలా డిజిగ్నేషన్స్ ఉన్నాయి. మీరు బీడీలో చదివినప్పుడు చదువుకొని ఉంటారు. టీచర్ అంటే ఎవరు అంటే మల్టీ డైమెన్షనల్, అంటే బహుముఖ ప్రజ్ఞాశాలిగా ఉండాలి. సొసైటీతో, స్టూడెంట్ పేరెంట్స్తో, అంటే వీఆర్ రెస్పాన్సిబుల్ ఫర్ ఈచ్ అండ్ ఎవ్రీ పర్సన్ ఆఫ్ సొసైటీ ఇంక్లూడింగ్ స్టూడెంట్స్ అండ్ స్టాఫ్ అండ్ హయ్యర్ అథారిటీ. ఇప్పుడు అందరితో సరైన రిలేషన్స్ మెయింటైన్ చేస్తూ ఫైనల్గా మనం ఎవరి మీద ఫోకస్ చేస్తాం? స్టూడెంట్కి గైడెన్స్ ఇవ్వాలన్నమాట. అంటే ఇప్పుడు ఇక్కడ చూడండి, టీచింగ్ ఇస్ అ ప్రాసెస్ ఆఫ్ గైడెన్స్. బోధన అనేది ఒక మార్గదర్శకత్వం. సో వాట్ కైండ్ ఆఫ్ గైడెన్స్ వీ హ్యావ్ టు గివ్ టు ద చిల్డ్రన్ ఇన్ క్లాస్ రూమ్? Syllabus related guidance, subject related guidance. At the same time, any kind of guidance teacher should provide student in the classroom. తరగతి గదిలో ఉపాధ్యాయుడు విద్యార్థికి అన్ని రకాల గైడెన్స్. తరగతి గదిలో ఉపాధ్యాయుడు విద్యార్థికి సిలబస్కి సంబంధించిన గైడెన్స్ ఇవ్వచ్చు, వాళ్ళ ఫర్దర్ కెరియర్కి సంబంధించినవి, ఈవెన్ పర్సనల్ ప్రాబ్లమ్స్ ఉంటే కూడా టీచర్ గైడెన్స్ ఇవ్వచ్చు. ఫ్యూచర్ని ఎలా బిల్డ్ చేసుకోవాలనే దానికి కూడా టీచర్ గైడెన్స్ ఇస్తాడు. నెక్స్ట్, టీచింగ్ ఈజ్ 3-way ప్రాసెస్. 3-way ప్రాసెస్ అంటే ఇక్కడ ఏమి చెప్తాము అంటే, సో టీచింగ్ లెర్నింగ్ ప్రాసెస్ కన్సిస్ట్స్ ఆఫ్ 3 important components. First one is formulating objectives and second one is providing learning experiences and finally conducting evaluation. So ఈ 3 బోధనలో ఉన్నటువంటి ముఖ్యమైన అంశాలు. అఫ్ కోర్స్ నాట్ ఓన్లీ టీచింగ్ బట్ ఆల్సో ఎడ్యుకేషన్. విద్యా కార్యక్రమంలో కూడా ఈ 3 ముఖ్యమైన అంశాలుగా చెప్తాం. సో ఇక్కడ మనకు టీచింగ్ ఈజ్ 3-way ప్రాసెస్ అని ఎందుకంటారు అంటే, దీస్ 3 కాంపోనెంట్స్ ఆర్ మేజర్ కాంపోనెంట్స్ ఆఫ్ టీచింగ్ ప్రాసెస్. బోధనలో ఈ 3 కూడా ముఖ్యమైనటువంటి అంశాలు 3 ఉంటాయి. క్రింది వారిలో ఏ 3 అంశాలకు త్రికోణ సంబంధం ఉంది అని ఓల్డ్ డిఎస్సీలో కూడా క్వశ్చన్ వచ్చాయి. సో ఈ 3 చాలా ఇంపార్టెంట్. Before teaching learning process, every teacher have to formulate objectives. According to objectives, teacher have to provide learning experiences. After completion of giving learning experiences, teacher have to conduct evaluation. So this is the basic procedure of teaching. అంటే బోధనలో ప్రాథమికమైనటువంటి అంశం ఏంటి అంటే మినిమం బోధన జరిగినప్పుడు ఆ బోధనలో ఉన్నటువంటి 3 అంశాలు ఏంటంటే, బోధన అభ్యసన కార్యక్రమానికి ముందు ఉపాధ్యాయుడు దేన్ని ఏర్పాటు చేసుకోవాలి? లక్ష్యాలను ఏర్పాటు చేసుకోవాలి. బోధన అభ్యసన కార్యక్రమం జరుగుతూ ఉన్నప్పుడు ఈ లక్ష్యాలకు అనుగుణంగా అభ్యసన అనుభవాలను ఇవ్వాలి. అంటే మనం ఏర్పాటు చేసుకున్న లక్ష్యాలకు అనుగుణంగా మనం తరగతి గదిలో పాఠం చెప్తాం కదా, ఆ పాఠం చెప్పడాన్ని మనము అభ్యసన అనుభవాలను ఇవ్వడము అంటాం. ప్రొవైడింగ్ లెర్నింగ్ ఎక్స్పీరియన్సెస్. ఈ లెర్నింగ్ ఎక్స్పీరియన్సెస్ ప్రొవైడ్ చేసిన తర్వాత మళ్ళీ మనం ఇవాల్యుయేషన్ కండక్ట్ చేస్తాం, ఎగ్జామినేషన్. సో ఇవాల్యుయేషన్ కండక్ట్ చేయడంతో ఒక టీచింగ్ ప్రొసీజర్ అనేది పూర్తి అవుతుంది, కంప్లీట్ అవుతుంది. So these 3 are important basic components of teaching process. That's why teaching is 3-way process. బోధన అనేది 3 ఏమంటాం? ట్రూ ట్రాన్స్లేషన్ 3-way 3 మార్గాలలో జరిగే ప్రక్రియ. ఏంటి ఆ 3 మార్గాలు అంటే ఇవి. బోధనకు ముందు లక్ష్యాలు ఏర్పాటు చేసుకుంటాం, బోధన సమయంలో అభ్యసన అనుభవాలు అందిస్తాం, ఈ అభ్యసన అనుభవాలు అందించిన తర్వాత మూల్యాంకనాన్ని నిర్వహిస్తాం. సో మూల్యాంకనం నిర్వహించడంతో బోధన అనేది ముగుస్తుంది. లక్ష్యాలు ఏర్పాటు చేసుకోవడంతో బోధన అనేది ప్రారంభమవుతుంది. ఇది మళ్ళీ ఫేజెస్ ఆఫ్ టీచింగ్లో మనం ఇంకా డీటెయిల్గా డిస్కస్ చేస్తాం. సో ఈ 3 కూడా బోధనలో ముఖ్యమైన అంశాలు కాబట్టి టీచింగ్ ఈజ్ 3-way ప్రాసెస్ అంటాం. బోధన అనేది 3 ways అంటే 3 మార్గాల్లో ఉండే ప్రక్రియ.
Next, teaching is purposeful process. Yes, there is a purpose behind this teaching. Why we have to teach to children in class? There are some aims. According to aims and objectives only we have to teach. ఇక్కడ చూడండి, పర్పస్ అంటే ఏంటి? పర్పస్ఫుల్ ప్రాసెస్. పర్పస్ అంటే దానికి ఒక ఉపయోగము ఉద్దేశము ఉంటుంది. ఉపయోగము ఉద్దేశము ఉన్నటువంటి ఒక ప్రక్రియ ఏది? బోధన. పర్పస్ ఏంటి? టీచింగ్ అనేది ఏ పర్పస్తో మనం చేస్తాము, ఎందుకు మనం టీచింగ్ చేస్తామో ఆన్సర్ దొరికితే అదే ఆ టీచింగ్ యొక్క పర్పస్ అవుతుంది, అంతే కదా. సో ఎందుకు మనం టీచింగ్ చేస్తాము, ఏ పర్పస్తో చేస్తాము? వాట్ ఈస్ యువర్ పర్పస్? యువర్ టీచింగ్ సంథింగ్ టు యువర్ స్టూడెంట్స్. వాట్ ఈస్ పర్పస్ బిహైండ్ దిస్ టీచింగ్? ఎస్, యూ హ్యావ్ సమ్ ఎయిమ్స్. ఎవ్రీ సబ్జెక్ట్ కన్సిస్ట్ ఆఫ్ సమ్ ఎయిమ్స్. సో ప్రతి సబ్జెక్ట్కి ఉద్దేశాలు ఉంటాయి, ప్రతి బోధన వెనుక కొంత ఉద్దేశాలు ఉంటాయి. కాబట్టి బోధన అనేది ఏంటంటే పర్పస్ఫుల్ ప్రాసెస్. ఇది ఒక ఉద్దేశపూర్వకమైనటువంటి ఉపయోగకరమైన చర్య. నెక్స్ట్, టీచింగ్ ఈజ్ సోషల్ అండ్ ప్రొఫెషనల్ ప్రాసెస్. ఎస్, యాజ్ వీ డిస్కస్డ్ ఇన్ ఎర్లియర్ క్లాసెస్, సోషల్ ప్రాసెస్. టీచింగ్ ఈజ్ ఏ సోషల్ ప్రాసెస్, సాంఘిక ప్రక్రియ. బికాస్ క్లాస్ రూమ్ అంటే ఏముంటాయి చెప్పండి? క్లాస్ రూమ్ కన్సిస్ట్ ఆఫ్ టీచర్, ఇన్ జనరల్ a group of students. So teaching is always interaction between group of children and teacher. So group undi ante ade కార్యక్రమం? సాంఘిక ప్రక్రియ, social activity. So teaching is social and also professional process. Yes, teaching, is it profession or not? Yes, teaching is a noblest profession. Teacher profession is different from other professions. So teaching is a noblest profession. So teaching is a social process. అంటే బోధన అనేది సాంఘిక ప్రక్రియ, విద్యార్థులతో కలిపి చేసేటువంటి ప్రక్రియ. ఇది ఒకరొకరు చేసే ప్రక్రియ కాదు, గ్రూప్ యాక్టివిటీ, సోషల్ ప్రాసెస్, అట్ ద సేమ్ టైం ప్రొఫెషనల్ ప్రాసెస్. ఇది ఒక వృత్తి, నోబ్లెస్ట్ ప్రొఫెషన్. ఇస్ ఇట్ క్లియర్? ఇది మీరు జస్ట్ ఇప్పుడు చెప్పేది క్లాస్ వింటే సరిపోతుందమ్మా. విని ఇవన్నీ ఒకసారి రెండుసార్లు చదవండి. చదివినప్పుడు క్రింది వానిలో బోధన యొక్క స్వభావం కానిది, ఈ క్రింది వానిలో బోధన స్వభావాన్ని గుర్తించండి అని 2-3 స్టేట్మెంట్స్ ఇచ్చాడు అనుకోండి. ఏబిసిడి, ఏ మాత్రమే కరెక్ట్, ఇలాంటి ఇచ్చినప్పుడు మీకు ఒకసారి చూస్తే ఐడియా ఉంటుందని, అంతే. నెక్స్ట్, టీచింగ్ ఈజ్ మెజర్డ్. ఎస్, వీ కెన్ మెజర్ టీచింగ్ ప్రాసెస్. బై కండక్టింగ్ ఎవాల్యూషన్ వీ కెన్ మెజర్ ద ఎంటైర్ టీచింగ్ ప్రాసెస్. వీ కెన్ మెజర్ ద పెర్ఫార్మెన్స్ ఆఫ్ ద టీచర్, అట్ ద సేమ్ టైం పెర్ఫార్మెన్స్ ఆఫ్ ద స్టూడెంట్. బోధన కార్యక్రమంలో మనము జరిగే ప్రతి ప్రక్రియను కొలవవచ్చు. సో బోధనను మనము కొలవచ్చు. బోధన కొలవడం అంటే ఏంటి? ఇవాల్యుయేషన్ కండక్ట్ చేస్తాం. స్టూడెంట్స్ అందరికీ మంచి మార్క్స్ వచ్చినాయి అనుకో, టీచర్ పాఠం బాగా చెప్పినట్టు. స్టూడెంట్స్ రాలేదనుకో, టీచర్ బాగా చెప్పినట్టు, స్టూడెంట్ కూడా చదవనట్టు. అంటే స్టూడెంట్ యొక్క పెర్ఫార్మెన్స్, టీచర్ యొక్క పెర్ఫార్మెన్స్, ఇద్దరు పెర్ఫార్మెన్స్ని మనము మెజర్ చేయొచ్చు. ఎట్లా? బై కండక్టింగ్ ఇవాల్యుయేషన్. ఇస్ ఇట్ క్లియర్? టీచింగ్ ఈజ్ ఎ మెజర్డ్ ఆర్ మెజరబుల్. Next, teaching is a science. So what is science? Science is nothing but knowledge. Science is nothing but to know. Science is a systematic process. ఈ లక్షణాలన్నీ టీచింగ్లో ఉన్నాయి కాబట్టి టీచింగ్ ఏమంటున్నాం? సైన్స్ అంటున్నాం. ఒక వ్యవస్థీకృతం చేయబడినటువంటి జ్ఞానాన్ని సైన్స్ అంటాం. మనకు సైన్స్ స్టూడెంట్స్ ఎవరైనా ఉంటే డెఫినేషన్స్ ఆఫ్ సైన్స్లో మీరు చదువుతారు. సైన్స్ is a systematized knowledge. Similarly, teaching is also a systematic process. Always knowledge is transferred from teacher to student. That's why this is a systematic process. That's why this is compared with the science. So teaching is a science. ఎందుకు విజ్ఞాన శాస్త్రంతో బోధన పోలుస్తామంటే, విజ్ఞాన శాస్త్రము లేదా సైన్స్ అంటే ఒక వ్యవస్థీకృతం చేయబడిన జ్ఞానము. టీచింగ్ లేదా బోధనలో కూడా ఒక వ్యవస్థీకృతంగా, ఒక సిస్టమాటిక్గా జ్ఞానము అనేది ఎవరికి ట్రాన్స్ఫర్ అవుతుంది? టీచర్ నుండి స్టూడెంట్కి ట్రాన్స్ఫర్ అవుతుంది. కాబట్టి బోధన దేంతో పోలుస్తాము? సైన్స్తో పోలుస్తున్నాం. Next, teaching is a formal and also informal process. Teaching is a formal and also informal process. మనం ఆల్రెడీ డిస్కస్ చేసాం ఫార్మల్, ఇన్ఫార్మల్ గురించి. ఫార్మల్ మీన్స్, వాట్ ఈస్ ఫార్మల్? Formal teaching consists of some rules and regulations, and both the student and teacher, every person of that process have to follow some formalities. ఇప్పుడు మనం స్కూల్లో, కాలేజెస్లో దొరికేటువంటి టీచింగ్ మొత్తము ఫార్మల్ టీచింగ్. నీత బోధన అంటే ఏంటమ్మా? ఇక్కడ ఏమంటున్నాడు? బోధన అనేది నియతంగా ఉంటుంది, అనీత ప్రక్రియ కూడా ఉంటుంది. నియత మరియు అనీత ప్రక్రియ, ఇది మీకు ఎక్స్ప్లెనేషన్ అవసరం లేదు. నీత ప్రక్రియ అంటే ఏంటి? నియమ నిబంధనలతో కూడింది. టీచరు, స్టూడెంటు, ఆ ప్రాసెస్లో ఉన్న ప్రతి వ్యక్తి కొన్ని నియమ నిబంధనలు, రూల్స్ అండ్ రెగ్యులేషన్స్ పాటించి తీరాలి.
స్కూల్స్, కాలేజెస్, యూనివర్సిటీస్లో దొరికేటువంటి టీచింగ్ మొత్తం దేనికి ఎగ్జాంపుల్గా చెప్తాము? ఫార్మల్ టీచింగ్. ఇన్ఫార్మల్ ప్రాసెస్ అంటే ఏంటి? డిస్టెన్స్ ఎడ్యుకేషన్, ఓపెన్ స్కూల్స్. ఈ లిటరసీ ప్రోగ్రామ్స్ అన్ని దేనికి ఎగ్జాంపుల్గా మనం చెప్పుకోవచ్చు? అడల్ట్ ఎడ్యుకేషన్, వయోజన విద్య. దేనికి ఎగ్జాంపుల్గా చెప్పొచ్చు? ఇన్ఫార్మల్ ప్రాసెస్. దానిలో నియమ నిబంధనలకు చాలా రిలాక్సేషన్, సడలింపు ఉంటుంది. అలాంటి బోధనను ఇన్ఫార్మల్ ప్రాసెస్ అంటారు. ఇస్ ఇట్ క్లియర్? ఇది ఒక్కసారి చదవండి. ఈ బోర్డు మీద కనిపిస్తున్న స్క్రీన్ షాట్ తీసుకొని చదవండి చాలు. సో టీచింగ్ ఈజ్ అన్ ఇంటర్ ప్రాసెస్, బోత్ స్టూడెంట్ అండ్ టీచర్. And teaching is both an art and science. Yes, teaching is an art, kala. At the same time, teaching is systematic process. Teaching is developmental process. Yes, always teaching is caused for all-round development of the child. Social development, emotional development, cognitive development, skill development, all developments should be done in teaching process. Teaching leads finally all-round development of the child. Teaching is continuous process until achievement of educational objectives. బోధన అనేది నిరంతర ప్రక్రియ. విద్యా లక్ష్యాలను సాధించే వరకు ఇది కొనసాగుతూ ఉంటుంది. నెక్స్ట్, టీచింగ్ ఇస్ ప్రాసెస్ ఆఫ్ గైడెన్స్. ఎస్, టీచర్ షుడ్ బి గైడ్. ఆల్ కైండ్స్ ఆఫ్ గైడెన్స్ షుడ్ బి ప్రొవైడెడ్ టు ద చిల్డ్రన్ ఇన్ టీచింగ్ లెర్నింగ్ ప్రాసెస్. బోధన అభ్యసన కార్యక్రమాల్లో ఏ రకమైనటువంటి గైడెన్స్ అయినా టీచింగ్ ఖచ్చితంగా ఉపాధ్యాయుడు విద్యార్థికి ఇవ్వాలి. టీచింగ్ ఇస్ త్రీ-వే ప్రాసెస్. టీచింగ్ ఇస్ త్రీ-వే ప్రాసెస్ మీన్స్ teaching is always rotating three important components. One is objective, second one is learning experiences, third one is evaluation. Next, teaching is purposeful process. What is purpose of teaching? What is your answer? Aims. What is purpose of teaching అంటే ఏ చూపిస్తారు మీరు? ఎయిమ్స్ చూపించాలి. టీచింగ్ ఉద్దేశాలు అంటే బోధన యొక్క ఉద్దేశాలే బోధన యొక్క పర్పస్ అవుతుంది. అర్థమవుతుంది? ఈ పాయింట్ మన గురుకుల్లో కూడా చాలా ఇంపార్టెంట్. క్వశ్చన్ కూడా ఇచ్చాడు. వై వీ హ్యావ్ టు టీచ్ అంటే ఈ ఫామ్లో ఇవ్వలేదు, డిఫరెంట్ ఫామ్లో ఇచ్చాడు. ఎందుకు మనము బోధన చేయాలి తరగతి గదిలో అనే దానికి ఆన్సర్ ఎక్కడ దొరుకుతుంది అంటే ఉద్దేశాల దగ్గర దొరుకుతుంది. ఇది కూడా అంతే కదా, ఉద్దేశాలే పర్పస్కి ఆన్సర్ అవుతాయి. ఏంటి మీరు ఎందుకు బోధన చేస్తున్నారు? వాట్ ఈస్ యువర్ పర్పస్? ఏ ఉద్దేశంతో మీరు బోధన చేస్తున్నారంటే మనకి ఆన్సర్ ఎక్కడ దొరుకుతుంది? జీవశాస్త్ర బోధన ఉద్దేశాలు, గణిత శాస్త్ర బోధన ఉద్దేశాలు, అవన్నీ ఆన్సర్స్ అవుతాయి. నెక్స్ట్, టీచింగ్ ఇస్ సోషల్ అండ్ ప్రొఫెషనల్ ప్రాసెస్. ఎస్, దిస్ ఈస్ ఏ సోషల్ ప్రాసెస్, నాట్ ఐసోలేటెడ్ ప్రాసెస్. This is a professional process. Teaching is a noblest profession. Yes, we can measure teaching, both the teacher's performance and students' performance. Both performance will be measured by conducting evaluation. Next, teaching is a science. Yes, teaching is always systematic process. That's why this is a science. Next, teaching is a formal and informal process. Teaching will be available in both the formal ways and informal ways. Is it clear? This is about nature of teaching.